都雖然個波拍落地下都係甩咗落嚟啊，但係冇問題。開始搏翻前啲㗎啦，小心啲呢波，因為啲時間嘅問題啊，一個扭埋得唔得啊？扭唔到嘅，得仔。個波咁樣踢出嚟嘅時間又踢唔得夠準啊！踢出嚟嘅時間又踢唔得夠準啊！有陣時咁容易失咗個控球權啊！太快失個控球權。好啦，個波攞到嗱，做好啲啦。呢啲波咧殺出嚟嘅時間都係咪都有啲揀嚟嘅呢個波啊？咁成個就汪永佳就掃跌咗14號卡斯。卡斯下半場就越嚟越多啦，離開自己中堅崗位啦，好遠嘅位置出翻嚟做一啲嘅主動嘅逼搶或者主動嘅防守。咁呢個逼埋就當然啦，以佢嘅角度咁計，寧願咧就犯規停咗你先算啦嚇，因為佢中堅位嚟啊。如果一標失咗，俾對面轉到身去埋嗰度，佢就寧願出動呢個超技術添啦。而之後又猜翻上嚟，又見到就係阿華頓 hold 翻住個波先噶啦，一個轉身，球證吹罰咗先啦嚇。阿華頓係搏到犯規，好彩啊！咁冇咗法蘭道在陣之下，而家仲有能力搏到多啲罰球，應該會靠呢邊阿華頓多啲添啦。絕對係啊！咁啊嗰邊啊，李小恒就要係打啲即係夠快啦起步，你睇到佢踢法係比較特別快啲嘅。咁啊變咗咧，佢攝位啦會比較好啲啊！個黃牌係俾咗啊余子南喎，可能即係話佢又係啲搞震拖延時間啊！攞唔攞到咧？最後爭一步啊！咁而家有翻 captain 響度啦，就係貝恩啊嚇，咁佢中場有好多啲箍波嗰啲嘅上腳㗎啦。বাংলাদেশের প্রবাসী ভাইদের জানাই আসসালামু আলাইকুম। আপনারা যারা নিজে ডিপোজিট উইথড্র সাইট খুঁজছেন, স্ক্রিনে দেওয়া নাম্বার অথবা কমেন্ট বক্সে নাম্বার দেওয়া আছে, যোগাযোগ করুন, নিজে অ্যাকাউন্ট তৈরি করুন এবং নিজেই ডিপোজিট উইথড্র করুন। 1 থেকে 2 মিনিটের মধ্যে ডিপোজিট উইথড্র সার্ভিস পাবেন।波就諗住突襲你㗎啦嚇，嗱有小行就要靠呢啲速度啦。你話計速度活力，當然佢就遠勝法蘭道啦嚇。咁希望佢可以善用到自己嘅強項、自己嘅長處。蝴蝶俾到埋啦，哎呀空晒，右腳拉到埋，啱啱閂得切 ，OK 嘅。好嘅人着賓喎。係啊，呢個波都危險㗎，俾佢拉到，好在就翻腳夠快，因為喺中間位咧都驚佢咧翻腳嘅射咧，呢啲波唔知佢射去邊啊！哇！爭啲放生俾人嚼到啊！咁好彩臨尾都有洪三強咧，就阿斌仔就填翻住先。最場邊亦都有樂仔準備入嚟㗎啦，就陳俊樂啊，6月份對住印度嘅最佳球員啦。又係一個中場好全能嘅戰士啊，可以話係陳俊樂。因為呢個時候我哋未攞到個箍水入球㗎，未有呢個保險的入球啊。首先而家我哋就做好個防守先啦，再靜待對面一啲嘅犯錯啦，然之後希望咧搏到啲突擊機會，俾咗得益㗎今次。而家就放膽咗踢法喎，亦都改變咗孟加拉，因為都你睇佢嗰個走位啊、配合啊、猜個波啊，都做得比較好咗啲啦。因為佢哋冇退路㗎啦，呢個比數完就直情係零機會出線添㗎啦。冇錯，所以而家佢開始咧就搏得好犀利啊，咁啊比之前咧就放膽咗㗎。就唔似話之前咧就縮得比較後啊！呢個你睇下壓得好前啊，咁啊爭在而家我哋香港隊攞到波係點樣打翻出嚟嘅啫？左腳呢個波跟埋，嗱攞到個波解圍，睇會唔會有球員可以唔好俾佢哋咁容易傳到啲波入嚟啊？今次咧就係余子南啦，成功咧就 block 翻先啦，真係啊！遮啲線好重要啊，對面啲遠射照計都會越嚟越多啊！我哋見到少少窿罅位都會嘗試起腳去搏㗎啦。又包翻先啊，陳俊一，揾啊！同埋而家韋斯湖嘅取態似乎都盡量啦，唔想啲球員啲位置咧走動太多。প্রিয় ভাই ও বোনেরা, নিয়মিত স্পোর্টস আপডেট ও লাইভ ম্যাচের জন্য এখনই পেজটি ফলো করুন এবং লাইভটি শেয়ার করে দিন। ধন্যবাদ।再粒高波埋先啊！今次又嚟自咧就7號摩沙連。多咗啲波想傳入去㗎啦，開始咁啊都要小心啊！等到佢走出嚟，哎呀，我都話佢啲波好多時啲應該係傳入嚟啲波咧都要小心㗎啦，因為而家佢
開始咁麥吉拉咧，佢擺咗多人上嚟㗎，嗱呢下其實好危險，好危險啊！呢個波其實可以輸呢下爭出㗎。事啊！港隊嘅防守扯到埋去呢一咁其實落點相當精彩啊！嘉榮有啲事，而家受傷倒地先。佢頭先啦，查咗你俾錢，右邊哇！你睇下，個波只要撞到個波咧，已經係入㗎啦。啱啱魚子攞前咗啊！攞前咗之後，烏啲就反而扯遠處位置，就啱啱繞過魚子南。如果爭啲益晒後上接嘅18號仔就伊斯林，但係伊斯林亦都咧就係撞唔中喎。呢個波可能即係成